ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ވަނީ، اقترب للناس حسابهم وهم في غفلة معرضون. މީސްތަކުންގެ ޙިސާބުގެ ވަގުތު އެމީހުންނާ ގާތްވެއްޖެ، އެމީހުން އަދިވެސް މޫނު އަނބުރާލާފަ، އަޑުނާހާ، ހައްގު ގޮތް ނުބަލާ އުޅެނީ ހެއްޔޭ؟ އެހެން ބަސްފުޅެއްގައިވޭ، وما يدريك لعل الساعة تكون قريبا. ކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ ހެއްޔޭ؟ ޤިޔާމަތުގެ ދުވަސް، ފަހު ދުވަސް ކައިރިވެއްޖެ. އެ ދުވަސް ވަނީ ވަރަށް ގާތުގައި. މާތް ﷲ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާނެ، فهل ينظرون إلا الساعة أن تأتيهم بغتة. فهل ينظرون إلا الساعة أن تأتيهم بغتة. އެބައިމީހުން އީމާންކަމާ ދީން ދޫކޮށްފަ، ހައްގު ގޮތް ދޫކޮށްފަ އެ ތިބެނީ، އެމީހުން އެ އިންތިޒާރު ކުރަނީ ކުއްލިއަކަށް ޤިޔާމަތް ވާންދެންނޭ. فقد جاء أشراطها. ޤިޔާމަތް އައުމާ މެދުގަ ޝައްކު ކުރާނެ ޖާގައެއް ނެތް. އެކަމަކަށް މީހާ ޣާފިލުވާނެ ފުރުޞަތެއް ނެތޭ. فقد جاء أشراطها. އެ ޤިޔާމަތުގެ ޢަލާމަތްތަކާ ހެކިތައް ފެންނަން ފަށާފިޔޭ، ފާޅުވާން ފަށާފިޔޭ.